హాయ్ నమస్తే అండి, వెల్కమ్ టు సాన్వీమomsworld. ఈరోజు నేను మీకు ఒక సింపుల్ స్వీట్ రెసిపీని చూపించబోతున్నానండి. కేవలం 5 నిమిషాల్లో అయిపోయే ఈ సేమియా కేసరిని ఎలా చేయాలో చూపిస్తాను. దీనికోసం ముందుగా స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకొని 2 స్పూన్స్ వరకు నెయ్యిని వేసుకున్నానండి. దీనిలో కొన్ని డ్రై ఫ్రూట్స్ని వేసుకొని ఫ్రై చేసుకుంటున్నాను. నేను ఇక్కడ జీడిపప్పు, కిస్మిస్, బాదం వేసుకున్నానండి. ఇలా ఫ్రై చేసుకున్న వాటిని ఒక ప్లేట్లోకి తీసుకున్నాను. అలాగే నెక్స్ట్ నేను ఇక్కడ ఒక కప్పు వరకు సేమియాని అయితే తీసుకున్నానండి. ఒక కప్పు సేమియాని తీసుకొని ఇవి కూడా కొద్దిగా కలర్ చేంజ్ అయ్యేంత వరకు ఫ్రై చేసుకోవాలి. మంటని లో ఫ్లేమ్లో పెట్టుకుని ఫ్రై చేసుకోవాలండి, లేదంటే మాడిపోతాయి. సో ఇలాగా కలర్ చేంజ్ అయ్యేంత వరకు ఇలా కలుపుకుంటూ ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిపోయిన తర్వాత ఒక కప్పు సేమియాకి 2 కప్స్ వాటర్ని తీసుకోవాలండి క్వాంటిటీ. సో నేను ఇక్కడ 2 కప్స్ వరకు వాటర్ని వేసేసుకుంటున్నాను. ఇలా 2 కప్స్ వాటర్ వేసుకున్న తర్వాత బాగా కలుపుకోవాలండి. ఇలా కలిపేసుకొని మంటని మీడియం టు లో ఫ్లేమ్లో పెట్టుకొని మూత పెట్టేసుకొని సేమియా అనేది బాగా ఉడకనివ్వాలన్నమాట. సో ఇలాగా సేమియా ఉడికిందని మనకు తెలుస్తుందండి. సో ఇలాగ ఒకసారి చెక్ చేసుకొని మన సేమియా ఉడికిపోయింది. సో దీంట్లోనే 1/2 కప్ వరకు పంచదారని వేసుకుంటున్నాను. ఒక కప్ సేమియాకి 1/2 కప్పు అయితే కరెక్ట్గా సరిపోతుందండి. కొంచెం స్వీట్ ఎక్కువ తినేవాళ్ళు ఇంకొంచెం ఎక్కువ యాడ్ చేసుకోవచ్చు. ఇలా 1/2 కప్ షుగర్ అనేది కరెక్ట్గా సరిపోతుంది. సో నేనైతే ఇక్కడ 1/2 కప్ వేసుకుని బాగా కలిపేసుకున్నానండి. షుగర్ వేసిన తర్వాత ఇది మనకి కొంచెం లూజ్ అవుతుంది చూడండి. షుగర్ అనేది పాకంలాగా అవి ఈ సేమియాతో పాటు ఉడుకుతుందన్నమాట. సో ఇలా షుగర్ మొత్తం కరిగిపోయి మన సేమియా అనేది షుగర్ని అబ్జర్వ్ చేసుకుంటుంది. నేను ఇక్కడ కొంచెం ఫుడ్ కలర్ని యాడ్ చేసుకున్నాను. ఫుడ్ కలర్ ఇష్టం లేని వాళ్ళు దీన్ని స్కిప్ చేయొచ్చండి. కొంచెం కలర్ఫుల్గా కనిపించడం కోసం నేను ఇక్కడ కొంచెం యాడ్ చేసుకున్నాను. సో ఇలా కలిపేసుకున్న తర్వాత ఇది మొత్తం కొంచెం దగ్గరికి అయిపోతే అంతేనండి, మన స్వీట్ రెడీ అయిపోయింది. చాలా సింపుల్ కదా, తప్పకుండా మీరు కూడా ట్రై చేయండి. ఏదైనా స్వీట్ తినాలనిపిస్తే జస్ట్ ఒక 5 మినిట్స్లోనే అలా చేసుకొని తినేయచ్చు అనమాట. సో ఇలాగా దగ్గరికి అవుతూ ఉండగా దీనిలో డ్రై ఫ్రూట్స్ని వేసుకుంటున్నాను. అలాగే నెయ్యి కూడా ఇక్కడ యాడ్ చేసుకోవచ్చండి. ఎక్కువ తినే వాళ్ళైతే కొంచెం ఎక్కువ వేసుకోవచ్చు. సో ఇలా నెయ్యి కూడా వేసుకున్న తర్వాత బాగా కలిపేసుకోవాలి. అంతేనండి, చూసారా మన సేమియా కేసరి ఎంత బాగుందో. సో తప్పకుండా మీరు ట్రై చేసి ఎలా వచ్చిందో నా కామెంట్స్లో తెలియచేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ అండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ సాన్వీమomsworld.